আসসালামু আলাইকুম। সম্মানিত দর্শক মণ্ডলী, সিলেটি জুবের ইউটিউব চ্যানেলের সামনে যে যেখানে যে অবস্থায় আমাদের এই অনুষ্ঠান দেখতে পাচ্ছেন, আমি তাদেরকে জানাই সাদর সম্ভাষণ। আমি আপনাদের সম্মুখে আজ নতুন একটি সংবাদ নিয়ে আসছি। প্রচণ্ড শীতকাল, প্রচুর ঠান্ডা। মা বাবা অকল, ভাই বোন অকল, দাদা দাদি অকল, চাচা চাচি অকল, ফুফু ফুফা অকল, মামা মামি অকল, আপনারা ঠান্ডা থাকি একটু বিরত থাকবা, কারণ ঠান্ডা পানি কম খাইবা, কিছু গরম পানি খাওয়ার চেষ্টা করবা এবং গরম পানি দিয়া গোসল করার চেষ্টা করবা, নইলে নিউমোনিয়ায় দেখা দিলাইতো পারে, খালি গেউ গেউ করিয়া খাইতা পারইন। অউখানি থাকি বিরত থাকবার লাগি আপনারা ঠান্ডা পানি বেশ পান করবা না, কারণ তে তাপ যদি উঠে রে ভাই, তে 7 দিন আপনারা এই ঘুম থাকি উঠতা পারতা নায়, খাতার তলেউ রইবা। আর ঠান্ডা বারইছে, tiger, Pepsi, euro কোলা, এরপরে আপনার কোকোলা, ওইসব ঠান্ডা খাওয়া থাকিয়া বিরত থাকবা, কমাইয়া খাইবা। এবং সামান্য একটা বিজ্ঞপ্তি, আর বিজ্ঞাপনের পরেউ আমি আবার আইমু আপনাইনতর সামনে। ইতা কিতার ঠান্ডা রে, শরীলে খালি কাঁপে রে, গোসল আমি করতাম পারতাম নায়। ইতা কিতার ঠান্ডা রে, শরীলে খালি কাঁপে রে, গোসল আমি করতাম পারতাম নায়। গরম পানি করবার লাগি মেশিন আমি কিনিয়া আনছি, গরম পানি কিনবার লাগি, গরম পানি করবার লাগি মেশিন আমি কিনিয়া আনছি, আমি গোসল করতাম পারতাম নায়, চিন্তা করতাম পারতাম নায়, গোসল আমি করতাম পারতাম নায়। ইতা কিতার ঠান্ডা রে, শরীলে খালি কাঁপে রে, গোসল আমি করতাম পারতাম নায়। ও ভাই, গোসল আমি করতাম পারতাম নায়। ও ভাই, গোসল আমি করতাম পারতাম নায়। ইতা কিতার ঠান্ডা রে, শরীলে খালি কাঁপে রে, গোসল আমি করতাম পারতাম নায়। ও ভাই, গোসল আমি করতাম পারতাম নায়। বিজ্ঞাপন শেষ, আবার আমি সংবাদে ফিরে আসছি। ভাই অকল, পিয়াজ অত দাম, খাইবার কুনু উপায় নাই। পিয়াজ ছাড়া ভাত খাওয়া যায়নি, তরকারি খাওয়া যায়নি। হায় রে হায়, পিয়াজ ছাড়া তরকারি মজাও অয় না। এরলাগি আমরা সরকারর কাছে আবদার করিয়ার, আপনে পিয়াজ কুনটার দাম আল্লাহ কুফাস্তে কমাউক্কা, নইলে তো আমরা গরিব অকল মরি যাইমু, আমরা গরিব অকল মরি যাইমু। আপনারা যে কুনু অবস্থায় পিয়াজর দাম খান কমাইয়া দেউক্কা। আর দেশ সুন্দরভাবে চলের, অউভাবে চললে অইবো, কিন্তু আমরা পিয়াজ না খাইলে তো অইতো নায়। বউত গরিব মানষে পিয়াজ খাইতেও পারের না, না পিয়াজর তরকারি রান্ধি খার। নিজেও পিয়াজ যে জাগাত দুই গুটা খাইতাম, অউ জাগাত খাইয়ার এক গুটা পিয়াজ। তাই আজকে এই পর্যন্ত সংবাদ থাকউক্কা। আর পরবর্তী সংবাদ দেখবার লাগি আপনারা এই সিলেটি জুবের ইউটিউব চ্যানেলো হামাই যাইবা, আর একটা সাবস্ক্রাইব দিবা, আর করলে করলে এই আপনার বেলো একটা টিপা দিলাইবা, আপনারা সারা পাইলাইবা আমার সংবাদ। তাই ভালা থাকউক্কা, ধন্যবাদ সবাইকে, খুদা হাফিজ, আসসালামু আলাইকুম।